ధన్యవాదాలు. మీకు కూడా ఉగాది శుభాకాంక్షలు. శుభకృతనామ ఉగాది శుభాకాంక్షలు. శుభకృ ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे। हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तुते। तप्तकाञ्चन गौराङ्गी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्ण अंदरिकी ఈరోజు భగవద్గీత సెకండ్ లెవెల్ క్లాస్లో ఫస్ట్ చాప్టర్ మళ్ళీ స్టార్ట్ చేయబోతున్నాము. అందరికీ స్వాగతం. ఇందులో క్రొత్తగా జాయిన్ అయిన వాళ్ళు కూడా కొందరు ఉన్నారనుకుంటున్నాను. హరే కృష్ణ శ్రీదేవి మాతాజీ. న్యూ బ్యాచ్ కూడా ఉండుంటారు కదా ఈరోజు కొంతమంది. సో న్యూ బ్యాచ్ వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్స్ రేస్ చేస్తారా? న్యూ బ్యాచ్ వాళ్ళు మనకి ఎంతమంది జాయిన్ అయ్యారు మాతాజీ? మనకి ఉన్న అడ్వాన్స్ లెవెల్లో మనకి ఎంతమంది జాయిన్ అయ్యారు? ఏమన్నా నంబర్ ఉందా మాతాజీ? అది 2 months కలిపి ఉంది మాతాజీ. అది ఓకే. అంటే మొన్న బ్యాచ్ అయిపోయిన జనవరి ఫిబ్రవరి కలిపి ఒకటే గ్రూప్ మాతాజీ. ఓకే. మొన్న ఫిబ్రవరిలో ఎంతమంది జాయిన్ అయ్యారు మనకి? అంటే మనం ఈమెయిల్స్ అవి తీసుకున్నట్టున్నాం కదా, దానికి కూడాను సెకండ్ లెవెల్ అంటే తక్కువ మంది మాతాజీ. డైరెక్ట్ గా క్విజ్ చేసి జాయిన్ అయిన వాళ్ళు కొంతమంది ఉన్నారు. మొత్తం 51 members ఉన్నారు మాతాజీ. 55. ఓకే సరే. హరే కృష్ణ మాతాజీ. ఇది జనవరి ఫిబ్రవరి కలిపి మాతాజీ? అవును మాతాజీ. అది గ్రూప్ 4 మాతాజీ అయితే? 4 మాతాజీ. ఓకే. హరే కృష్ణ. సో ఈరోజు ఎవరైనా ఉన్నారా కొత్తగా జాయిన్ అయిన వాళ్ళు? మేబీ ఫిబ్రవరి ఆర్ జనవరి బ్యాచెస్ వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రైజ్ చేస్తారా? ఎవరు? ఓన్లీ హ్యావ్ 4. ఈరోజు ఉగాది అవటం వల్ల ఏమన్నా ఎక్కువ మంది మరి రాలేదేమో అనుకుంటున్నాను. బట్ అదర్వైజ్ మీరు ఇప్పుడు ఉన్న వాళ్ళంతా 3rd బ్యాచ్ ఏమో మరి అయితే. సెకండ్ అండ్ థర్డ్ బ్యాచ్ ఉంటాయి మాకు. సెకండ్ బ్యాచ్ కూడా. సెకండ్ బ్యాచ్ అంటే బిఫోర్ జనవరి వాళ్ళు. ఓకే. హరే కృష్ణ. సో ఓకే. సో క్లాస్ స్టార్ట్ చేద్దాము. సో ఇది మనం ముందుగా అంటే ఈ భగవద్గీత అనేది సాధారణంగా శ్రీకృష్ణుడి బాహ్య శక్తితో, అంటే ఇక్కడ ఏంటంటే ఈయన భక్తి వేదాంత ప్రభుపాద ఇస్కాన్ సంస్థ అదంతా కూడా మనం జస్ట్ ఇంట్రడక్షన్ అందరికీ తెలియంది లేదు. ఇక్కడ అందరూ సెకండ్ లెవెల్లో ఉన్నారు కాబట్టి మీకు ఆల్రెడీ ప్రభుపాదుల గురించి, ఇస్కాన్ సంస్థ గురించి అందరికీ తెలిసే ఉంటుంది. తర్వాత ఈ ఇస్కాన్ మంగళూరు వ్యవస్థాపకులు ఎవరు అంటే
మరి నామనిష్టదాస్ ప్రభుజీ ఆయన ఈ క్లాసెస్ ఉచితంగా అందరికీ కూడా ఏర్పాటు చేసింది ఆయన. తర్వాత ప్రభుపాదలు, ఆ తర్వాత జయపతాక స్వామి, ఆయన ఇండియాలో ఆయన ఇస్కాన్ సంస్థ అధిపతి. మంగళూరులో మనకి క్లాసెస్ అరేంజ్ చేసిన మంగళూరు దేవాలయ ప్రెసిడెంట్ శ్రీ నామనిష్టదాస్ ప్రభుజీ. ఆ తర్వాత మన తెలుగు విభాగానికి అధిపతిగా మనకు అన్ని సలహాలు మనకు మార్గదర్శకులు ఎవరు అంటే శ్రీ వాసాంగం దాస్ ప్రభుజీ. సో ఇది ఇక్కడ మనకు గురు పరంపర మనం చూసేది. ఆ తర్వాత మహాభారతం అందరికీ కూడా తెలుసు. ఇతిహాసంలో వ్యాస మహాముని రచించిన మహాభారత ఇతిహాసంలో ఇది ఒక పార్ట్ అని చెప్పేసి, భారతంలో ఆరవది అయిన భీష్మ పర్వం 6వ పర్వం, అందులో 25వ అధ్యాయం నుంచి 42వ అధ్యాయం వరకు 18 అధ్యాయాలు భగవద్గీత ఉన్నది. అది కూడా మనకి తెలుసు. 18 అధ్యాయాలు 700 శ్లోకాలు అని కూడా మనకు తెలుసు. భగవద్గీతలో వేదగణానుసారము ముఖ్యమైన ఉపనిషత్తులు గీతోపనిషత్ అని కూడా ప్రసిద్ధి చెందినది. తర్వాత వ్యాస మహర్షి శిష్యుడైన వైశంపాయన ముని జనమేజయ మహారాజు అంటే పరీక్షిత్ మహారాజు కుమారుడు, అభిమన్యుడి యొక్క మనుమడు. సో అర్జునుడికి ముని మనమడు. ఆయన ఈ మహాభారత కథను ఈ జనమేజయ మహారాజుకి వివరించడం జరిగింది అని చెప్పేసి కూడా ఒక పాయింట్ ఇక్కడ చూస్తున్నాము. మహాభారత యుద్ధ ప్రారంభంలో సరే మనందరికీ తెలిసినదే ఈ యుద్ధము, కౌరవ పాండవ సంగ్రామము, కురుక్షేత్రంలో అందరూ కూడా అక్కడ సమావేశం అవటం యుద్ధం కోసం. అప్పుడు అర్జునుడు శ్రీకృష్ణుడి కోరికపై రథాన్ని మధ్యలోకి తెచ్చి ఉంచినప్పుడు అర్జునుడు అందరినీ పరీక్షించి చూసి ఆ తర్వాత అక్కడ కనిపించిన గురువులు, బంధువులు, స్నేహితులు అందరినీ చంపటం నిష్ప్రయోజనం అనిపించి నా కర్తవ్యం ఏమిటి అని శ్రీకృష్ణుడిని అడిగినప్పుడు వాళ్ళిద్దరికీ మధ్య జరిగినటువంటి సంభాషణే ఈ భగవద్గీత అన్నది మనకి తెలుసు. ఇంకొకసారి ఇదంతా మనం మరొకసారి సమీక్షిస్తున్నాము. ధృతరాష్ట్రుడు ఆయన కార్యదర్శి అయిన రథసారథి అయిన సంజయుడికి మధ్య జరిగిన సంభాషణగా మొదలవుతుంది అని చెప్తున్నారు. సో ఇందులో 18 అధ్యాయాలు ఉన్నాయి. ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని పేరు. అర్జున విషాద యోగం, సాంఖ్యయోగం, ఇలా ఇవన్నీ ఉన్నాయి, మనకు తెలిసినదే. సో నెక్స్ట్ మనకి ఇక్కడ ముఖ్యమైనది ఏమిటి అంటే, సరే ధృతరాష్ట్రుడు ఫస్ట్ శ్లోకము, సంజయుడికి ఒక 41 శ్లోకాస్, అర్జునుడికి 84, శ్రీకృష్ణుడు అన్నిటికంటే ఎక్కువ. శ్రీకృష్ణుడు బోధ కాబట్టి, భగవద్గీత కాబట్టి 574 శ్లోకాలు భగవంతుడివి ఉన్నాయి అని చెప్తున్నాము. తర్వాత గీతా మహత్యం కూడా మీరు ఇదివరకే చూస్తుంటారు. బట్ ఎవరైనా గీతా మహత్యం చూడని వాళ్ళు ఎవరైనా ఉన్నారా? ఒక్కసారి హ్యాండ్ రైజ్ చేయండి. ఉంటే గనక ఎవరైనా, ఇంతకుముందు అందరూ చూసే ఉంటారు 18 డేస్ క్లాస్లో అనుకుంటున్నాను. సో ఎవరైనా చూడని వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి, ఒకసారి బ్రీఫ్గా చూడవచ్చు. సో గీతా మహత్యంలో కూడా ఈ సర్వోపనిషదో గావో దోగ్ధ గోపాలనందన పార్థో వత్స సుధీర్ భోక్త దుగ్ధం గీతామృతం మహాత్. అంటే అన్ని ఉపనిషత్తులకి సారమైన ఈ భగవద్గీత ఒక గోవు లాంటిదైతే శ్రీకృష్ణ భగవానుడు ఆ గోవు నుంచి క్షీరాన్ని తీసేవాడు. అర్జునుడు దూడలాగా ఆ గోవు యొక్క అంటే ఆ భగవద్గీత సారాన్ని అందుకున్నవాడు అర్జునుడు. అర్జునుడే కాకుండా శుద్ధ భక్తులు అందరూ కూడా ఈ అమృతమయమైనటువంటి భగవద్గీత సారాన్ని పానం చేసేటటువంటి వాళ్ళు అని చెప్తున్నారు. తర్వాత లాస్ట్ శ్లోకం ఒకటి ఇంపార్టెంట్. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవ ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవ. సో ఒకే ఒక శాస్త్రం అవసరం. ఏమిటి? దేవకీ పుత్ర శ్రీకృష్ణుడి నోట్లోంచి వచ్చిన ఈ భగవద్గీత. ఒకటే ఒక్క దేవుడు మనకు కావాలి అంటే మనం ఆరాధించే ప్రభు దేవకీ పుత్రుడు. ఒకే ఒక మంత్రం మనకు కావాలి. ఏమిటి అంటే ఆయన యొక్క నామాలు. ఒకే ఒక కర్మ అంటే ఒకే ఒక బాధ్యత మనకు ఏమిటి అంటే భగవంతుణ్ణి ఆరాధించటం అని చెప్పి ఈ శ్లోకాలు చెప్తున్నారు.
సో ఇక అర్జున విషాద యోగం, సరే ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని అందరికీ మనకి తెలుసు. అర్జున విషాద యోగము అని చెప్పి మొట్టమొదట ఇక్కడ అర్జునుడి యొక్క సందేహాలు బాధతో ప్రారంభమవుతుంది కాబట్టి అర్జున విషాద యోగము. సో ధృతరాష్ట్రుడు సంజయుడిని చూస్తున్నాము. ధృతరాష్ట్రుడు ఫస్ట్ అడుగుతున్నాడు ఏం జరుగుతోంది అన్నది. సో ఈ భగవద్గీతను రకరకాల మంది రచించారు. వాళ్ళ యొక్క అర్థం చేసుకున్న ప్రకారంగా వాళ్ళు తాత్పర్యాన్ని కూడా ఇచ్చారు. అయితే ఇక్కడ భగవద్గీతను కరెక్ట్గా మనం అర్థం చేసుకోవటానికి ప్రయత్నించాలి అని చెప్పి ఈ ప్రభుపాదలు మనకు మొట్టమొదట ఈ తొలి పలుకులో చెప్తున్నారనమాట. సో భగవంతుడి యొక్క ప్రత్యక్ష నిర్దేశాన్ని భగవద్గీతను సరిగ్గా అవగాహన చేసుకోవటానికి కృష్ణ చైతన్యోద్యపు సహాయము తప్పకుండా పొందవలసి ఉన్నది. కాబట్టి ఈ భగవద్గీతను అధ్యయనం చేయుట ద్వారా గొప్ప లాభాన్ని గడిస్తారని ఆశిస్తున్నాను. కనీసం ఒక్కరైనా భగవంతుడు శుద్ధ భక్తుడైతే నా యత్నం సఫలీకృతమైనట్లే అని చెప్పి ఆయన లాస్ట్లో రాశారనమాట. కాబట్టి ఇంకొకటి ఏం చెప్పారంటే ఆయన భౌతిక సుఖాలతో ప్రతి మానవుడు కూడా ఆనందభాగుడు, మనం ఆనందం సంపాదించవచ్చని మనకి ఒక తప్పు అభిప్రాయం ఉంటుంది. ఏది భౌతిక సుఖాలు, అది కొనుక్కుంటే సుఖంగా ఉంటాం, అది వస్తే బాగుంటుంది, ఇంత డబ్బు వస్తే సుఖంగా ఉంటాం అని మనకు అదొక అభిప్రాయం. కానీ అది కరెక్ట్ కాదు. ఈ బాహ్య ప్రకృతి అంటే అంత అది కాదు ముఖ్యము. ఈ కఠిన నియమాలచే ప్రతి ఒక్కరూ దృఢంగా బంధింపబడి ఉండటచ్చే మనకు అలా అనిపిస్తుంది. ఈ బాహ్య ప్రకృతిలో మనం ఇంతగా బంధింపబడి ఉండటంతో మనకు అలా అనిపిస్తుంది. అయితే అందరూ కూడా భగవంతుడి అంశలే అన్నది మనం చూసాం. కాబట్టి ఆ భగవంతుని నిత్య సేవను కూర్చుటయే మన సహజ ధర్మము. అందుకని భగవంతుణ్ణి మనం మర్చిపోకూడదు. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రిత. నేను అందరి లోపల ఉండి జఠరాగ్నిగా అన్నీ పని చేసేటట్లు చేసేది నేనే అని స్వయంగా చెప్పిన భగవంతుడు, ఆయన అంశగా మనం ఉన్నాము. సో ఆ భగవంతుడికి మనం కృతజ్ఞతలు, మనం ధన్యవాదాలు మనం చెప్పుకుంటూ భగవంతుణ్ణి మర్చిపోకుండా మన యొక్క సహజ ధర్మం ఏది అంటే భగవంతుణ్ణి ఆ రకంగా మనం సేవించటమే అని చెప్పి చెప్తున్నారు. ఇది అంటే ఇంద్రియ భోగాలను మనం సంతృప్తిపరుచుకుంటే ఎప్పటికీ కూడా మనకు ఆ తృప్తి రాదు. కాబట్టి భగవంతుణ్ణి మనం సేవిస్తేనే మనకు ఆ తృప్తి అనేది వస్తుంది అని చెప్పి ఇంద్రియాలను తృప్తిపరచుకునే బదులు భగవంతుడి దివ్య ఇంద్రియాలను సంతృప్తిపరుద్దాము. అంటే భగవంతుడికి ఏదో సుఖాలు కావాలని కాదు ఇక్కడ ఆయన దివ్య ఇంద్రియాలను సంతృప్తిపరచటం అంటే మనం ఆయనకు నచ్చే విధంగా ప్రవర్తించటము. అందరిలో భగవంతుణ్ణి చూస్తూ ఆయన భగవత్ ప్రీత్యర్థం ఏ పని చేసినా భగవంతుడికి నచ్చే విధంగా ఇది కృష్ణార్పణం అనుకుని చేసేటటువంటి అలవాటు మనము చేసుకోవాలి అని చెప్పి చెప్తున్నారు. అదే జీవితంలో అత్యున్నత పూర్ణత్వము అని చెప్పి కూడా చెప్తున్నారు. కాబట్టి భగవంతుడు కోరేది మరియు అడిగేది కూడా అదే. అంటే నువ్వు అందరిలో కూడా భగవంతుణ్ణి చూస్తూ ఇది భగవత్ అర్పణం అనుకుంటూ ఏ పని చేసినా ఉండవలసినది. సో ఈ రకంగా ఆయన ఈ పుస్తకాన్ని మనకి అందించడం జరిగింది. ఇకపోతే మనము ఈ ఫస్ట్ అది ధర్మక్షేత్రే కురుక్షేత్రే ధృతరాష్ట్ర ఉవాచతో ప్రారంభం మీ అందరికీ తెలిసే ఉంటుంది. ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమకుర్వత సంజయ. సో ధర్మక్షేత్రమైన ఈ కురుక్షేత్రంలో సమావేశమయ్యారు యుయుత్సవ, ఎంతో ఉత్సాహంతో. మామక ఎవరు? నా వాళ్ళు. పాండవాశ్చైవ పాండవులు కూడా. కిమకుర్వత ఏం చేస్తున్నారు సంజయ అని చెప్పి అడుగుతున్నాడు అనమాట.
వీళ్ళంతా ఇక్కడ ఉత్సాహంగా అంటే అందరూ యుద్ధ సన్నద్ధులై ఉన్నారు. వాళ్ళు ఏం చేస్తున్నారు అంటే ఏం చేస్తున్నారు అనేది అడగటంలో ఏమర్థమవుతుంది, ఆయన యొక్క ఆందోళన మనకు అర్థమవుతుందన్నమాట. ఈ యుద్ధ భూమిలోకి వచ్చిన వాళ్ళు యుద్ధం చేయక ఏం చేస్తారు, యుద్ధమే కదా చేస్తారు. అది తెలిసి కూడా ఏం చేస్తున్నారు అన్నారు అంటే అక్కడ అర్థం ఏమిటి అంటే ఆయన యొక్క మనస్థితి ఆందోళన మనకు అవగతమవుతోంది అని చెప్పి ఇక్కడ ముఖ్యమైనటువంటి విషయం అన్నమాట. సో సో ఇతర శాస్త్రాలందు గల విషయాన్నే కాకుండా అన్యత్ర మనకి గోచరించిన విషయాలను సైతం భగవద్గీతలో చదివేవాళ్ళు చూడగలరు. మనకి ఎక్కడా తెలియని విషయాలు ఇక్కడ కనిపిస్తాయి. అదే గీతలోని స్పెషాలిటీ, ప్రామాణికత అని చెప్తున్నారనమాట. భగవంతుడి ద్వారా ప్రత్యక్షంగా పలుకుబడినందువలన ఈ గీత సంపూర్ణ ఆధ్యాత్మిక విజ్ఞాన శాస్త్రంగా విరాజిల్లుతోంది. మహాభారతంలో వర్ణింపబడిన ధృతరాష్ట్ర సంజయుల సంవాద విషయాలు ఈ ఉత్కృష్ట తత్వశాస్త్రానికి మూల సిద్ధాంతాలు అని చెప్పి చెప్తున్నారనమాట. అంటే ఈ భూమిపై కృష్ణుడు స్వయంగా ప్రత్యక్షమై ఉన్నప్పుడు మానవాళి నిర్దేశానార్థము దీనిని పలికి ఉండెను. సో వారు ఏం చేశారు అనేది ప్రశ్నించాడు అంటే తెలిసి కూడా ఆ విధంగా ప్రశ్నించటంలో ఒక ప్రాముఖ్యత ఉంది, మనం ఇప్పుడు చెప్పుకున్నట్టుగా అని అంటున్నారు. ఏమిటి, అతను సోదరుల మధ్య రాజీని వాంఛింపలేదు. అదీ కాకుండా రణరంగంలో తన పుత్రుల విధి ఏ రీతి కలదో అని అతను తెలియగోరెను. కానీ దేవతలకు సైతం పూజనీయ స్థానంలో వేదాలలో తెలుపబడిన కురుక్షేత్రంలో యుద్ధం ఏర్పాటు చేయబడుటచే యుద్ధ పరిణామంపై స్థల ప్రభావం గురించి అతడు చాలా భయపడ్డాడు. తెలుసు అతనికి కురుక్షేత్రం అంటే అది ఒక ధర్మక్షేత్రము అని ఆయనకు తెలుసు. అందుకని తన వైపు ధర్మం, తన కుమారుల వైపు ధర్మం లేదని కూడా ఆయనకు తెలుసు. దాంతో ఆయన కొంచెం భీతి చెందాడు. ఇప్పుడు అర్జునుడు ధర్మాత్ముడు, పాండవులకు కూడా అది అనుకూల ప్రభావం ఉంటుంది అని ఆయనకు తెలుసు. మనసులో తెలిసే ఆయన మరి సంజయుడున్నాడంటే వ్యాసదేవుడి శిష్యుడు. ధృతరాష్ట్రుడు మందిరంలో ఉన్నా కూడా ఆయనకు వ్యాసదేవుడి కరుణచే కురుక్షేత్ర రంగం అంతా కూడా ఆయన చూడగలిగాడు. కాబట్టి యుద్ధరంగంలో పరిస్థితిని గురించి ధృతరాష్ట్రుడు సంజయుడిని అడగటం జరిగిందనమాట. సో ఒకే వంశం చెందిన వాళ్ళు అయినప్పటికీ కౌరవ పాండవులు వాళ్ళ కురు సంతానం అని వాళ్ళని పలికి పాండవులు అని తన తమ్ముడు పిల్లల్ని సెపరేట్గా అంటే వేరుగా ఆయన పలకటంలోనే ఆయన యొక్క మానసిక పరిస్థితి మనకు అర్థమవుతోంది, ఆ వేరుభావం అర్థమవుతోంది అని చెప్పి చెప్తున్నారు. అలాగే ఇప్పుడు ఈ కలుపు మొక్కల్ని మనం పంటలోంచి ఎలా తీసేస్తామో ఈ ధర్మక్షేత్రమైన కురుక్షేత్రం నుంచి కలుపు మొక్కలు లాంటి దుర్యోధనాది ధృతరాష్ట్రులు తనయులు తీసివేయబడుదురు. యుధిష్ఠరుడు, ధర్మవంతుడైన పాండవులు, యుధిష్ఠరుడు అంటే ధర్మరాజు, వీళ్ళంతా కూడా సుప్రతిష్ఠులుగా ఉంటారు. అంటే వాళ్ళంతా కూడా చివరికి వర్ధిల్లుతారు అని ఆయనకు మనసులో తెలుసు. కానీ ఆ పుత్రవాత్సల్యంతో ఏది మంచి ఏది చెడు అనేది ఆయన ఆలోచించలేకపోయాడు, పిల్లలకు కూడా చెప్పలేకపోయాడు. కాబట్టి ఈ ధర్మక్షేత్రము కురుక్షేత్రము అనే పదాలకు ఉన్నటువంటి విశిష్ట అర్థం ఇదనమాట. ఎందుకు అంటే అది ధర్మక్షేత్రము, అక్కడ కలుపు మొక్కలు, చెడు మనస్తత్వం వాళ్ళు వర్ధిల్లరు, ధర్మాత్ములే వర్ధిల్లుతారు అని చెప్తున్నారు. అది ఇక్కడ ముఖ్యమైన పాయింట్. తర్వాత ఈ మాట అడిగినప్పుడు సంజయుడు సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనం అబ్రవీత్. సో సంజయుడు చెప్తున్నాడు ఏమని, ఇదంతా చూసిన తర్వాత ఈ పాండవ తనయులొచ్చే వ్యూహంగా ఏర్పాటు చేయబడిన సైన్యాన్ని చూసిన తర్వాత దుర్యోధనుడు తన యొక్క గురువు దగ్గరకు వచ్చాడట. ఎవరు? ద్రోణాచార్యుడి దగ్గరికి వచ్చి ఈ రకంగా మాట్లాడటం ప్రారంభించాడు. సో
పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమతా. సో పశ్యాతాం పాండుపుత్రాణం అంటే చూడు పాండురాజు కుమారుల యొక్క మహతీం గొప్పదైనటువంటి చము సైన్యాన్ని అంటున్నాడు. వ్యూఢాం ద్రుపదపుత్రేణ, ఈ ద్రుపదపుత్రుడు ఏర్పాటు చేసినటువంటి ఈ పాండవుల యొక్క సైన్యాన్ని చూడు. తవ శిష్యేన ధీమత, నీ శిష్యుడే కదా ధీమత చాలా బుద్ధిమంతుడు అని అర్థం అన్నమాట. అంటే బుద్ధిమంతుడు అంటే ఇక్కడ చాలా తెలివిగలవాడు, నీ తెలివైన శిష్యుడైన నీ అంటే ద్రుపదుడు ఈ ద్రోణాచార్యుడి యొక్క శిష్యుడు అన్నమాట. ద్రుపద తనయుడు, ద్రుపదరాజు యొక్క పుత్రుడు. సో ఈ ద్రుపద తనయుడు వాళ్ళ సేనాధిపతిగా ఉండి చూడు ఈ పాండవ సైన్యాన్ని ఎంత చక్కగా ఈ వ్యూహంగా అరేంజ్ చేశాడో చూడు అని ఏర్పాటు చేశాడు అని చెప్పి ఆయన చెప్తాం అని గురువుగారితో అంటున్నాడు. ఎవరు? దుర్యోధనుడు. అయితే ఇక్కడ స్టోరీ ఏమిటి అంటే ద్రోణాచార్యుడు అంటే ద్రౌపది తండ్రి అయినటువంటి ద్రుపద మహారాజు గారు ద్రోణాచార్యుడు వాళ్ళిద్దరికీ కూడా ఒక వైరం ఉండేదన్నమాట. ఏది? ద్రుపద మహారాజుకి ద్రోణాచార్యుడికి. ఈ కారణంగా ఆయన ద్రుపదుడు ఏం చేశాడంటే ఒక పెద్ద యజ్ఞాన్ని ఆచరించి ద్రోణుణ్ణి సంహరించేటటువంటి పుత్రుణ్ణి వరంగా పొంది ఉన్నాడు. సో ఈ విషయం ద్రోణాచార్యుడికి తెలిసినప్పటికీ కూడా ద్రుపద తనయుడు ఎవరు అంటే అతని పేరు దృష్టద్యుమ్నుడు, అంటే ద్రౌపది సోదరుడు. ఆయనకు యుద్ధ విద్య నేర్చుకోవటానికి తన వద్దకు వస్తాడు. వచ్చినప్పుడు ఆయన విశాల హృదయం ఉన్నటువంటి బ్రాహ్మణునిగా తనను చంపేవాడి తనని తెలిసి కూడా అన్ని యుద్ధ రహస్యాలను అతనికి చెప్పటంలో ఏమాత్రం సంకోచం కల్పించకుండా మొత్తం నేర్పించటం జరిగింది ద్రోణాచార్యుడు ఈ దృష్టద్యుమ్నుడికి. సో ఈ దృష్టద్యుమ్నుడు కురుక్షేత్ర రంగంలో పాండవులకు సేనాధిపతిగా ఉన్నాడనమాట. సో నువ్వు నేర్పించినటువంటి ఆ తెలివితోనే ఆ బుద్ధితోనే చూడు ఎంత బాగా వాళ్ళ యొక్క సైన్యాన్ని అరేంజ్ చేశాడు అని ఒక రకమైనటువంటి హేళనతో దుర్యోధనుడు కోపంతో ఉగ్గబట్టలేక అతను ద్రోణాచార్యుడి దగ్గర ఈ మాటను వాడటం జరిగింది. అత్ర శూరా మహేశ్వాసా భీమార్జున సమాయుధి యుయుధానో విరాటశ్చ ద్రుపదశ్చ మహారథ. సో అత్ర శూర, అక్కడ శూరులందరూ ఎవరు? గొప్ప మహేశ్వాస అంటే మంచి ధనుర్విద్యలు ఆరితేరిన వాళ్ళు, భీమార్జున సమాయుధి భీమార్జునులకు సమానులైన వాళ్ళు, యుయుధానో విరాటశ్చ ఎవరు? యుయుధానుడు, విరాటుడు, ద్రుపదుడు, మహారథులు వీళ్ళంతా కూడా అటువంటి మహాయోధులు. అంటే భీమార్జునులతో సమానంగా వీళ్ళంతా కూడా పోరాటగలరు. ఎవరు? ఈ విరాటరాజు, ద్రుపదుడు, ఈ యుయుధానుడు వీళ్ళంతా వాళ్ళ యొక్క సైన్యంలో ఉన్నారు. దృష్టకేతుశ్చైకితానా కాశీరాజస్య వీర్యవాన్ పురుజిత్ కుంతిభోజశ్చ శైబ్యశ్చ పుంగవ. అంటే ఇంకా చెప్తున్నాడనమాట. ఈ దృష్టకేతువు, చేకితానుడు, కాశీరాజు వీళ్ళంతా వీర్యవాన్, ఇలాంటి గొప్ప శక్తిమంతులైనటువంటి పురుజిత్తు, మరి కుంతిభోజుడు, శైబ్యుడు, వీళ్ళంతా నరపుంగవ అంటే నరపుంగవులు, నరులలో శ్రేష్ఠులు అనమాట. వీళ్ళంతా ఇంత పెద్ద పెద్ద యోధులంతా వాళ్ళ వైపు ఉన్నారు చూడు అని చెప్పి, అంటే తనకున్న ఆందోళనను ఇలా ద్రోణుడు ముందు, గురువుగారి ముందు ఈ రకంగా వ్యక్తం చేస్తున్నాడనమాట. యుధామన్యుశ్చ విక్రాంత ఉత్తమౌజాశ్చ వీర్యవాన్ సౌభద్రో ద్రౌపదేయాశ్చ సర్వ ఏవ మహారథాః. సో యుధామన్యుశ్చ అంటే యుధామన్యుడు, విక్రాంతుడు, ఆయన మరియు విక్రాంత పరాక్రమవంతుడైనటువంటి ఉత్తమౌజ ఉత్తమౌజుడు మరియు వీర్యవాన్ గొప్ప శక్తిమంతులైన సౌభద్రో అంటే సుభద్రాతనయుడు ఎవరు? అభిమన్యుడు, ద్రౌపదేయాశ్చ ద్రౌపది యొక్క పుత్రులు, మరి సర్వయేవ మహారథ అందరూ కూడా నిశ్చయంగా మహారథులు, గొప్ప వీరులు
అని చెప్పి చెప్తున్నాడు. సో యుధామన్యుడు, మరి శక్తిశాలి అయిన ఉత్తమౌజుడు, సుభద్రా తనయుడు, ద్రౌపది కుమారులు అందరూ కూడా అక్కడ ఉన్నారు, మహారథులు. అస్మాకం తు విశిష్టాయే తాన్ని బోధా ద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. అస్మాకం మన యొక్క అంటే తు కానీ అంటే విశిష్ట ప్రధానంగా శక్తివంతమైన వారు ఎవరో వారిని విబోధ గుర్తించు, విజోత్తమ బ్రాహ్మణ శ్రేష్ఠుడా నాయక ఈ నాయకులెవరో గుర్తించు. అంటే నా సేవా బలమును నడుపుటకు ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకులను గురించి మీ కొరకై నేను తెలియజేస్తాను. నా సేనా బలాన్ని ఇప్పటి వరకు వాళ్ళందరినీ చెప్పాడు, వాళ్ళంతా ఉన్నారు, వాళ్ళంతా గొప్ప వీరులని. ఇప్పుడు నా సేన గురించి చెప్తాను బ్రాహ్మణోత్తమ విను. అంటే ఇక్కడ ఆయనకు తెలియదనా ఎవరున్నారని అతని యొక్క ఆందోళన అన్నమాట. అది ఈ రకంగా తీర్చుకుంటున్నాడు బయటికి చెప్తూ. అట్లా ద్రోణాచార్యుడితో చూడు వాళ్ళ వైపు వీళ్ళున్నారు వాళ్ళున్నారు, ఆ వీరులు ఈ వీరులు భీమార్జునులకి సమానమైన వీరులు అందరూ ఉన్నారు అని చెప్పి ఆందోళన పడుతూ మళ్ళీ సమాధానపరచుకోవటానికి నా వైపు కూడా ఎలాంటి వీరులు ఉన్నారో చెప్తా, అంటే నాకు ఉన్నారు కదా అనేటటువంటి ఫీలింగ్తో సమాధాన పడుతున్నాడు అనమాట దుర్యోధనుడు. సో అందుకని ఆ విషయాలు ఇప్పుడు చెప్తున్నాడు. భవాన్ భీష్మశ్చ కర్ణశ్చ కృపశ్చ సమితిం జయః అశ్వత్థామా వికర్ణశ్చ సౌమదత్తిస్తథైవ చ. సో భవాన్ అంటే మీరు, భీష్మ పితామహుడైనటువంటి మీరున్నారు ముందు, భవాన్ అంటే గురువుగారు మీరున్నారు, భీష్ముడు పితామహుడున్నాడు, ఆయన కూడా కర్ణుడు ఉన్నాడు, కృపాచార్యుడు ఉన్నాడు, కృపశ్చ సమితింజయ యుద్ధంలో ఎప్పుడూ కూడా మీరు జయశీలురైనటువంటి అశ్వత్థామ ఉన్నాడు, వికర్ణుడు ఉన్నాడు, మరి సోమదత్తుడి కుమారుడైన సౌమదత్తి తథా అలాగే వీళ్ళంతా కూడా ఉన్నారు. సో యుద్ధంలో ఎప్పుడు విజయాన్ని సాధించే మీరు, భీష్ముడు, కర్ణుడు, కృపుడు, అశ్వత్థామ, వికర్ణుడు మరియు సోమదత్త తనయుడైన భూరిశ్రవుడు వంటి వారు మన సైన్యమునందు ఉన్నారు అని చెప్పి చెప్తున్నారు. వికర్ణుడు ఎవరు అంటే దుర్యోధనుడు సోదరుడు, అశ్వత్థామ ద్రోణాచార్యుడి పుత్రుడు, మీ అందరికీ అది తెలిసే ఉంటుంది. సౌమదత్తుడు లేదా భూరిశ్రవుడు అంటే బాహ్లీక రాజు యొక్క తనయుడు అనమాట, అతను కూడా ఒక గొప్ప వీరుడు. తర్వాత పాండురాజు వివాహానికి పూర్వం కుంతీదేవికి జన్మించి ఉన్నందున కర్ణుడు అర్జునుడికి సోదరుడు. కృపాచార్యుడు కవల సోదరి ద్రోణాచార్యుని యొక్క భార్య. సో అంటే కృపాచార్యుడు ద్రోణాచార్యుడు అక్క చెల్లెళ్ళను చేసుకున్నటువంటి వాళ్ళు అనమాట కృపాచార్యుడు. సో అది వీళ్ళంతా ఉన్నారు అని చెప్తున్నాడు. అన్యే చ బహవః శూరా మదర్థే త్యక్త జీవితాః నానాశస్త్ర ప్రహరణ సర్వే యుద్ధ విశారదా. సో అన్యే అంటే ఇతరులు కూడా బహుసంఖ్యలో అంటే వీళ్ళే కాదు ఇంకా ఎంతోమంది ఎన్నో బహుసంఖ్యలో అంటే చాలామంది శూర వీరులు మదర్థే నా కొరకు త్యక్త జీవితాన్ని కూడా అంటే ప్రాణాలు త్యజించటానికి సిద్ధపడిన వాళ్ళు, జీవితాన్ని వదులుకోవటానికి సిద్ధపడిన వాళ్ళు, నానాశస్త్ర ప్రహరణ అంటే పలు విధాల ఆయుధాలను ధరించిన వాళ్ళు, సర్వే యుద్ధ విశారద అందరూ కూడా యుద్ధ నైపుణ్యం ఉన్నవాళ్లే, యుద్ధంలో విశారదులు అంటే నైపుణ్యం ఉన్నవాళ్ళు. కాబట్టి నా కోసం జీవితాలను త్యాగం చేయటానికి సిద్ధపడి ఉన్న ఈ వీరులు ఇంకా పలువురున్నారు, ఎంతోమంది. వాళ్ళంతా కూడా చెప్తున్నాడు కదా, బహుసంఖ్యలో ఎంతోమంది ఉన్నారు. వాళ్ళంతా ఎన్నో రకాల ఆయుధాలను దాల్చి యుద్ధ నైపుణ్యంతో ఉన్నవాళ్ళు ఉన్నారు అని చెప్తున్నారనమాట. సో అంటే జయద్రథుడు, కృతవర్మ, శల్యుడు ఇలాంటి వీరులు సైతం కూడా దుర్యోధనుడి కోసం ఆయన మరి ప్రాణత్యాగం చేయటానికి వాళ్ళంతా కూడా నిర్ణయించుకుని యుద్ధంలో పాల్గొనటానికి వచ్చారు. అంటే ఆయన దుర్యోధనుడి పక్షం వహించి ఉన్నందున ఆయన మరి దుర్యోధనుడు పాప కార్యాలు చేసిన వాడు అవటం, పాప నిర్ణయాలు తీసుకున్నవాడు అవటంతో ఆయన పక్షంలో వహించినందున కురుక్షేత్రంలో వారందరూ మరణించి తీరుతారని ఇంతకు ముందే నిర్ణయించబడినది అని మనం విన్నాము. కానీ దుర్యోధనుడు మాత్రం పైన తెలుపబడిన సంఘటిత మిత్రశక్తి వలన తనకు విజయం లభిస్తుందని అలా ధైర్యం తెచ్చుకుంటున్నాడు. తను చేసేది తప్పు కాదని ఎక్కడో అంతరార్థంలో తెలుసు,
తెలియక కాదు, కానీ అత్యాశతో ఈ భౌతిక ప్రపంచ వాంఛలతో అతను ఈ రకంగా అధర్మ మార్గాన్ని పట్టి ఉన్నాడు. ఆ భయం మనసులో ఎక్కడో ఉన్నా వీళ్ళంతా ఇంత గొప్ప గొప్ప వాళ్ళు, ఇంతమంది యుద్ధంలో ఓటమి తెలియనటువంటి అతిరథ మహారథులందరూ నాకున్నారు, నాకు అలాంటప్పుడు ఎలా ఓటమి వస్తుంది అని ధైర్యం చెప్పుకుంటున్నాడు అనమాట. అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమే తేషాం బలం భీమాభిరక్షితం. సో అపర్యాప్తం అంటే అపరిమితమైన తత్ అది అస్మాకం మన యొక్క బలం, సైన్య బలము భీష్మాభిరక్షితం భీష్మునిచే బాగా రక్షింపబడుతోంది. అంటే భీష్ముడు కౌరవ సేనకు సేనాధిపతి అన్నమాట. సో పర్యాప్తం పరిమితమైనటువంటి లిమిటెడ్, కానీ ఈ పాండవుల యొక్క ఏతేషాం పాండవుల యొక్క బలం, సైన్య బలం భీమాభిరక్షితం భీముడితో రక్షింపబడుతోంది. సో మన ఇక్కడ ఏమంటున్నాడు, అపర్యాప్తం అపరిమితమైనటువంటి మన సైన్యం భీష్ముడితో రక్షింపబడుతోంది. పరిమితమైనటువంటి మనంత లేదు వాళ్ళకి సైన్యం, కొంతే ఉంది, లిమిటెడ్ సైన్యం, పరిమితం. సో ఆ పరిమితమైన వాళ్ళ సైన్యం భీముడితో రక్షింపబడుతుంది అని చెప్తున్నాడు. అంటే జస్ట్ అన్నీ కూడా ఒకసారి నెమరు వేసుకుంటున్నాడు అనమాట పరిస్థితిని. ఇవన్నీ కొత్తగా ఇప్పుడు తెలుసుకున్న విషయాలు కాదు, అందరికీ ముందే తెలుసు. ఇదంతా అతని యొక్క ఆందోళన, ఆ పరిస్థితిని నెమరు వేసుకోవటం. సో మన గొప్ప లెక్కలేనంత వీలు లేనదిగా అపరిమితంగా ఉన్న మన సైన్యాన్ని పితామహుడైన భీష్ముడు రక్షిస్తున్నాడు. కానీ భీముడితో జాగరూకతతో భీముడు రక్షిస్తున్నాడు పాండవ సైన్యాన్ని, కానీ అది పరిమితంగా ఉంది, మనంత పెద్దది కాదది అని చెప్పి తనలో తనే చెప్పుకుంటున్నాడనమాట. కొంచెం దుర్యోధనుడికి ఎప్పుడు కూడా భీముడి మీద ఒక రకమైనటువంటి అసూయ ఉన్నది అని చెప్పి ఇక్కడ మనకు గుర్తు చేస్తున్నారు ఈ భాష్యంలో. ఆ విషయం కూడా అతను అందుకని రక్షిస్తున్నాడు, కానీ వాళ్ళది చిన్న సైన్యం, మనంత పెద్దది కాదు అన్నట్లుగా ఇక్కడ అర్థం అనమాట. అంటే అంత స్థితిలో కూడా మనుషులకు అసూయతో ఎంత చిన్నగా బ్రెయిన్ మనస్సు ఆలోచించగలదు అల్పంగా అనేది మనకి ఇక్కడ తెలుస్తుంది. అంటే నాకు ఇంత పెద్దది ఉన్నది, వాళ్ళది అంత లేదు అని అనుకుంటున్నాడు అనమాట. అయనేషు చ సర్వేషు యథా భాగమవస్థితా భీష్మమేవాభిరక్షन्तు భవంతా సర్వ ఏవ హి. సో అయనేషు ముఖ్యస్థానాలందు కూడా సర్వేషు సర్వత్రా యథాభాగం అవస్థిత. యథాభాగం అంటే వివిధ రకాలుగా ఏర్పాట్లు చేయబడినట్లుగా ఉన్నవారై స్థితులై ఉన్నారు. భీష్మం పితామహుడైన భీష్మదేవుడికి ఏవ అంటే నిశ్చయంగా అభిరక్షంతు రక్షణ కూర్చాలి, భవంత మీరు అని చెప్తున్నాడనమాట. సర్వే అందరూ, ఏవహి నిశ్చయంగా అంటే ఏం చెప్తున్నాడు, ఈ సేనాద్వారంలో మీ ముఖ్య స్థానాలలో మీరందరూ ఎక్కడ ఉండాల్సిన వాళ్ళు అక్కడ ఉండి మన పితామహుడైన మన భీష్మదేవుడికి సంపూర్ణ రక్షణ మీరంతా కల్పించాలి అని చెప్తున్నారనమాట. అంటే భీష్ముడిని పొగిడితే మిగిలిన వాళ్ళంతా మేము ఇంత గొప్పవాళ్ళం కామా అనేటటువంటి ఫీలింగ్ వస్తుందేమో. ఎస్పెషలీ ఇప్పుడు గురువుగారి దగ్గర చెప్తున్నాడు, పితామహుడు మన సైన్యాధిపతి అని పొగిడాడు కదా, గురువుగారికి ఏమన్నా అలాంటి ఫీలింగ్ వస్తుందేమోనని మీరంతా మీ ముఖ్య స్థానాలలో ఉండి భీష్ముడికి రక్షణ కల్పించండి అన్న మాట కూడా వాడటంలో అర్థం అది అని చెప్తున్నారు. అంటే ఆయన ఆ రకంగా ఫీల్ అవ్వకుండా మీరు ఆయనకు రక్షణ కల్పించండి అని చెప్తూ ఆయన యొక్క గొప్పతనాన్ని అక్కడ ఎత్తి చూపిస్తున్నాడు అని చెప్తున్నారనమాట. అంటే భీష్ముడు ఆయన గొప్ప వీరుడు, అందరినీ కూడా తీసుకోగలిగినటువంటి గొప్పతనం ఆయనలో ఉంది. అయితే కౌరవులు మనం గెలవటం అంతా కూడా భీష్ముడి మీద ఆధారపడి ఉంది అని చెప్పి దుర్యోధనుడు అనుకున్నాడు. ఎందుకంటే ఆయన గొప్ప వీరుడు, ఆయనకి చావు అనేది లేదు కాబట్టి భీష్ముడు ద్రోణాచార్యుడి సహకారం మీద ఆయనకి అంత విశ్వాసం ఉన్నది అని చెప్పి ఇక్కడ చెప్తున్నాడు.
అంటే ఇక్కడ వాళ్ళు తనకి ఎంత లాయల్గా ఉంటారు అన్నది దుర్యోధనుడికి తెలుసు. తను రాంగ్ అయినప్పటికీ కూడా వాళ్ళు తనని ఎదిరించరు, తన పక్షంలోనే ఉంటారు అన్నది దుర్యోధనుడి యొక్క ఒక రకమైనటువంటి తెలుసు, అతనికి తెలుసు. ఆ మనసులో ఆ ఓవర్ కాన్ఫిడెన్స్ కూడా ఉన్నది. అది నిజమే కూడా. ఎందుకంటే మరి ద్రౌపదిని అవమానించినప్పుడు కూడా వీళ్ళు ఏమీ మాట్లాడలేకపోయారు. అలాంటిది అంటే దుర్యోధనుడి తప్పును ఆపలేకపోయారు. చెప్పారు ఇది చెయ్యొద్దు అని. అతను విననప్పుడు వాళ్ళు ఏది కూడా ఎదురు తిరిగి అతన్ని ఆపటం జరగలేదు. అందుకని దుర్యోధనుడికి తెలుసు, అంత పని చేసినప్పుడే నన్ను ఎదురు తిరగని వాళ్ళు ఇప్పుడు ఎందుకు ఎదురు తిరుగుతారు అన్నది కూడా ఇక్కడ మనం గమనించాలని మనకి భాష్యంలో చెప్తున్నారన్నమాట. అంటే పాండవుల మీద ప్రేమ ఉన్నప్పటికీ కూడా ఈ పాచికల సమయంలో వాళ్ళు పట్ల ఆ మమకారాన్ని వాళ్ళు త్యజించారు. వాళ్ళు రాజుకు ఎదురు తిరగలేదు అని చెప్పి దుర్యోధనుడికి తెలుసు. సో తస్య సంజనయన్ హర్షం కురు వృద్ధా పితామహ సింహనాదం వినద్యోచ్చై శంఖం దద్మౌ ప్రతాపవాన్. సో అప్పుడు మరి కురువృద్ధుడు, యోధుల పితామహుడు అయినటువంటి భీష్ముడు ఇలా అతను ఆందోళనకరంగా ఉండటం చూసప్పుడు భీష్ముడు ఏం చేశాడు? హర్షం, సంతోషాన్ని తెప్పించటానికన్నమాట. అతనికి హర్షాన్ని, సంతోషాన్ని తెప్పించడానికి కురువృద్ధుడు, కురువంశవృద్ధుడైన భీష్ముడు పితామహుడు సింహనాదం, సింహగర్జన వంటి ధ్వనిని వినిపించేటట్లుగా బిగ్గరగా గట్టిగా శంఖాన్ని దద్మౌ ఊదాడట. దద్మం అంటే ఊదటం. ప్రతాపవాన్, పరాక్రమవంతుడును అని చెప్పి అంటున్నారు. అంటే ఈ కురువృద్ధుడు యోధుల పితామహుడు అయిన భీష్ముడు దుర్యోధనుడికి సంతోషాన్ని, హర్షాన్ని కలిగించటానికి సింహగర్జనలాగా, పెద్ద సింహనాదంలాగా ధ్వనిని, అలాంటి ధ్వని వచ్చేటట్లు, పెద్ద ధ్వని వచ్చేటట్లు శంఖాన్ని పూరించాడు. శంఖం దద్మౌ అంటే శంఖాన్ని ఊదాడు అని చెప్తున్నాడు. సో ఆయన అర్థం అయిందనమాట దుర్యోధనుడి పరిస్థితి, ఇలా ఆందోళనతో ఉంటున్నాడని చెప్పేసి గట్టిగా శంఖాన్ని పూరిస్తే అతనికి ఉత్సాహం కలిగేటట్లుగా, సంతోషం కలిగేటట్లుగా అతను గట్టిగా పూరించాడు అని చెప్తున్నారు. తర్వాత అంటే ఇక్కడ భీష్ముడికి తెలుసు శ్రీకృష్ణుడు ప్రతిపక్షంలో ఉన్నందువలన అతనికి యుద్ధంలో విజయావకాశం లేదు అని శంఖం యొక్క సంకేతం ద్వారా భీష్ముడు అంటే పరోక్షంగా తెలియజేశాడు. కానీ యుద్ధాన్ని నిర్వహించటం అతనికి ధర్మం కాబట్టి ఎలాంటి కష్టానికైనా అతడు వెనుతీయడు. ఆయనకు తెలుసు ఫైనల్గా మనం గెలిచేది లేదు, భగవంతుడికి మనం ఆపోజిట్గా ఉంటున్నాం, ఇంకా భగవంతుడి వైపు లేనప్పుడు మనం గెలవం అనేటటువంటి జ్ఞానము ఉంది. కానీ తన ధర్మం రాజును కాపాడటం అని చెప్పేసి ఈ పక్షాన ఉన్నాడు కాబట్టి తను చేయగలిగినంత చేస్తాడు అని చెప్పి చెప్తున్నాడు. ఇక్కడ మనకి చెప్తున్నారు. తతః శంభాశ్చ భేర్యశ్చ పణవానక గోముఖాః సహస్యైవాభ్యహన్యంత సశబ్దస్తుములోభవత్. సో తర్వాత శంభాశ్చ, శంఖాలు, భేరీలు, పణవాన, ఇంకా ఏమిటి, చిన్న భేరులు మరియు ఢంకాలు, గోముఖ, శృంగాలు, ఈ రకరకాల సౌండ్లు అన్నమాట. ఈ శంఖాలు, భేరులు, ఢంకాలు, శృంగాలు సహసైవాభ్యహన్యంత అంటే అకస్మాత్తుగా నిశ్చయంగా అభ్యహన్యంత ఒకేసారి మ్రోగించబడ్డాయన్నమాట. ఇవన్నీ కూడా ఈ భేరులు, శృంగాలు, ఈ డమరులు, ఢంకాలు, ఇవన్నీ ఈ శంఖాల తర్వాత ఆ శబ్దం, ఆ శబ్దం తుముల దట్టమైనది, చాలా స్ట్రాంగ్గా ఉన్నది, అభవత్ అయ్యే, చాలా స్ట్రాంగ్గా
ఉన్నది. సో ఎప్పుడైతే భీష్మాచార్యుడు శంఖం పూరించాడో వెంటనే అందరూ కూడా శంఖాలు, ఈ పణవానకాలు, భేరులు, కొమ్ములు ఇవన్నీ కూడా ఈ ఢంకాలు ఇవన్నీ కూడా ఒక్కసారిగా మ్రోగించడం జరిగింది. ఆ సంఘటిత ధ్వని అంటే ఆ కంబైన్డ్ ధ్వని చాలా భీకరంగా దట్టమైనది, అంటే ఏమిటంటే చాలా స్ట్రాంగ్గా ఉంది, భయంకరంగా ఉంది అని చెప్తున్నారు. తతః శ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదధ్మతు. సో తతః అంటే తర్వాత, పిమ్మట అని, శ్వేతై తెల్లని, హయై గుర్రాలు, యుక్తే ఉంచబడిన, మహతి అంటే గొప్ప, స్యందనే రథంలో స్థితై ఉన్నవారై, ఎవరు? మాధవ కృష్ణుడు, పాండవ అర్జునుడు ఉన్నారు. సో ఎదుటి పక్షంలో ఏవ నిశ్చయంగా దివ్యౌ అంటే దివ్యములైన శంఖాలను ప్రదధ్మతు అంటే పూరించారు. సో తర్వాత ఇవన్నీ మోగటం ప్రారంభించాయి కదా, అప్పుడు ఎదుటి పక్షంలో ఉన్నటువంటి శ్వేత ఏది తెల్లని గుర్రాలు ఉన్నటువంటి రథంలో కూర్చున్నటువంటి ఆసీనులైన మాధవ, పాండవ, శ్రీకృష్ణుడు, పాండవ అంటే ఇక్కడ అర్జునుడు, వాళ్ళిద్దరు కూడా వాళ్ళ దివ్య శంఖౌ ప్రదధ్మతు వాళ్ళ దివ్య శంఖాలను పూరించారు. సో శ్రీకృష్ణుడి యొక్క శంఖం వాళ్ళిద్దరు శంఖాలు దేవదత్తము, పాంచజన్యము దేవదత్తము అని చెప్పి మనం చూసాము. శ్రీకృష్ణుడు పాండవుల పక్షంలో ఉన్నందువలన జయమనేది ఆశయ లేదని ప్రతిపక్షం వారికి గెలిచేటటువంటి అవకాశమే లేదని ఆ శంఖాల ధ్వని మనకు అర్థమయ్యేటట్లు చేస్తోందన్నమాట. జయస్తు పాండుపుత్రాణం ఏషాం పక్షే జనార్దన. శ్రీకృష్ణ భగవానుడు తన సాహచర్యంలో ఒసగడి కారణమున విజయం సదా పాండుపుత్రులకే లభించగలదు అని చెప్తున్నారు. సో భగవంతుడు ఎక్కడుంటే లక్ష్మీదేవి సైతం కూడా అక్కడే ఉంటుంది. మరి ఆవిడ ఎక్కడుంటే లక్ష్మీదేవి మరి భర్తను విడిచి ఉండదు కాబట్టి, అంటే విష్ణువు లేదా శ్రీకృష్ణుని శంఖంతో కలిగిన దివ్యధ్వని ఏమని సూచిస్తోంది? విజయము మరియు ఐశ్వర్యము అన్నీ కూడా అర్జునుడి కోసమే వేచి ఉన్నాయి. ఇదే కాకుండా మిత్రులిద్దరూ కూడా ఆసీనులై ఉన్న రథము అగ్నిదేవుడిచే ఒసగబడినది. సో ముల్లోకాలలో అన్ని దిక్కులను కూడా జయించేటటువంటి సామర్థ్యాన్ని కలిగి ఉంది అని చెప్పి ఈ మనకు అర్థమవుతుంది. సో భగవంతుడున్నాడు, లక్ష్మీదేవి ఉన్నది, మరి అగ్నిదేవుడు ఇచ్చినటువంటి ఈ రథం, స్పెషల్ రథం ఉన్నది. సో ఇవన్నీ కూడా ఉన్నాయి అర్జునుడి పట్ల. సో తప్పనిసరిగా ఆయనకు విజయం తథ్యం అని తెలుస్తోంది అని చెప్తున్నారు. పాంచజన్యం హృషికేశో దేవదత్తం ధనంజయ పౌండ్రం దద్మౌ మహాశంఖం భీమకర్మా వృకోధర. సో పాంచజన్యం ఎవరిది అనే పేరు గల శంఖము, తర్వాత హృషికేశ అంటే శ్రీకృష్ణ భగవానుడిది, దేవదత్తం ధనంజయ అంటే అర్జునుడిది దేవదత్తం, పౌండ్రం అంటే ఈ భీముడిది ఆయన యొక్క శంఖం, మరి దద్మౌ అంటే ఊదటం, శంఖాన్ని పూరించటం, మహాశంఖం భీమకర్మ వృకోధర అంటే ఈ భయంకరమైనటువంటి శబ్దాన్ని, ఈ పౌండ్రం అనేటటువంటి ఈ పెద్ద శంఖాన్ని భీముడు వృకోధరుడు అంటే భోజన ప్రియుడైన భీముడు పూరించారు. సో పాంచజన్యాన్ని శ్రీకృష్ణుడు, దేవదత్తాన్ని ధనంజయుడు, తర్వాత పౌండ్రం అనేటటువంటి ఈ మహాశంఖాన్ని భోజన ప్రియుడైనటువంటి ఈ భీముడు పూరించటం జరిగింది అని చెప్తున్నారన్నమాట. హృషికేశుడు అంటే ఏమిటి? ఇంద్రియాలన్నిటికీ కూడా ప్రభు, ఇంద్రియాలన్నిటికీ అధిపతి. అంటే ఇంద్రియాల వల్ల ఆయనకు ఏ ప్రభావము ఉండదు, ఆయనే ఇంద్రియాలను నియంత్రిస్తాడు. మనందరినీ ఏంటి, మనందరం ఇంద్రియాలు ఎలా చెప్తే అలా ఉంటున్నాం, వాటి ప్రభావంలో పడిపోతున్నాం. కానీ ఇంద్రియాలే భగవంతుడి యొక్క ఆయన కంట్రోల్లో ఉంటాయి అని చెప్పి దాని అర్థం హృషికేశ అనే మాటకు. తర్వాత
గోవులకు ఇంద్రియాలకు కూడా ఆనందాన్ని నొసుగుతారు కాబట్టి గోవిందుడు అనే నామం కూడా కలిగింది. సో గోవింద అంటే ఆ గోవులకు ఆనందం కలిగించేవారు, ఇంద్రియాలను కూడా ఇంద్రియాలే భగవంతుడి వలన ఆయన సంతృప్తి పడిపోతాయన్నమాట, ఆయన యొక్క అధీనంలో ఉంటాయి అవి. సో ఇంద్రియాలకు గోవులకు కూడా ఆనందం పొసగటం వల్ల గోవిందుడు. వసుదేవుడు తనయుడు కాబట్టి వాసుదేవుడు. మరి దేవకీ దేవి తల్లిగా కాబట్టి దేవకీ నందన. మరి బృందావనంలో యశోద బాల్యలీలను దర్శించే అవకాశం ఉన్నందువల్ల యశోదానందన. తర్వాత అర్జునుడికి సారథి కాబట్టి పార్థసారథి. అదేవిధంగా కురుక్షేత్ర రంగంలో అర్జునుడు నిర్దేశం నొసుగుట వలన ఋషికేశుడు అనేటటువంటి అర్జునుడికి ఇచ్చినటువంటి ఈ నిర్దేశం వలన ఋషికేశుడు అనేటటువంటి నామం కూడా కలిగింది అని చెప్తున్నారు. ధనంజయుడని అర్జునుడికి ఎందుకు వచ్చిందో కూడా ఇక్కడ చెప్తున్నారు. అన్ని యజ్ఞాల నిర్వహణలో ధనం అవసరం అయినప్పుడు దానిని సంపాదించడంలో వాళ్ళ అన్నయ్యకు అగ్రజుడికి సహాయం చేసేవాడు కాబట్టి ధనంజయుడు, ధనాన్ని జయించి తేగలిగినటువంటి వీరుడు అని అర్థం అన్నమాట. సో వీళ్ళు ఏ యజ్ఞం చేయాలన్నా అర్జునుడే వెళ్ళి దానికి కావలసినవన్నీ కూడా సమకూర్చుకుని వచ్చి వాళ్ళ అన్నగారికి ఇచ్చి యజ్ఞం జరిగేటట్లుగా చూసేవాడు కాబట్టి ధనంజయుడు అనేటటువంటి పేరు అర్జునుడికి వచ్చింది. అలాగే భీముడికి వృకోదరుడు అన్నారంటే తినటమే కాకుండా దానికి తగినట్లు హిడింబాసురుడు అనేటటువంటి రాక్షసుని వధించటం కూడా జరిగింది. ఇటువంటి ఘనకార్యాలు చేయటం వల్ల ఆయనకు ఆ పేరు వచ్చినది వృకోదరుడు అని చెప్తున్నారు. సో ఈ రకంగా వీళ్ళంతా కూడా ప్రత్యేక శంఖాలు వీళ్ళందరివి. తర్వాత పాండవ పక్ష వీరులకు ఉత్సాహం కలిగించాయి వీళ్ళ ముగ్గురు ఈ రకంగా పూరించటంలో. ప్రతిపక్షాలలో అట్టి ఘనతలు కానీ దివ్య నిర్దేశకుడైన శ్రీకృష్ణుడి సన్నిధి కానీ లక్ష్మీదేవి సన్నిధి కానీ లేవు కాబట్టి వారు రణరంగంలో ఓడిపోవటమే నిశ్చయము. ఆ సందేశమే ఈ శంఖధ్వానాల ద్వారా మనకు ప్రకటించబడుతోంది అని చెప్తున్నారు. అనంత విజయం రాజా కుంతీపుత్రో యుధిష్ఠిరః నకుల సహదేవశ్చ సుఘోషా మణిపుష్పకౌ కాశ్యశ్చ పరమేశ్వాస శిఖండీ చ మహారథః ధృష్టద్యుమ్నో విరాటశ్చ సాత్యకిశ్చ పరాజితః ద్రుపదో ద్రౌపదేయాశ్చ సర్వశః పృథివీపతే సౌభద్రశ్చ మహాబాహు శంఖాన్ దద్ము పృథక్ పృథక్. ఇకపోతే అనంత విజయం అంటే ధర్మరాజు యొక్క శంఖం అన్నమాట. నకులుడు సుఘోషము, ఆ తర్వాత మణిపుష్పకం అంటే సహదేవుడిది. వీళ్ళంతా మణిపుష్పకం సుఘోష మణిపుష్పక వాళ్ళు ఆ శంఖాలను. తర్వాత కాశీరాజు మరియు గొప్ప పరమేశ్వాస అంటే గొప్ప విలుకాడైన శిఖండి, మరి మహారథ ఎంతో ఒంటరిగా వేల కొలది యోధులతో పోరాడగల వీరుడు దృష్టద్యుమ్నుడు అంటే ద్రుపదరాజు కుమారుడు, విరాట అంటే విరాటరాజు పాండవుల అజ్ఞాతవాసంలో ఆయనే ఆశ్రయం ఇచ్చాడనమాట ఈ విరాటరాజు. సాత్యకి మరియు అపరాజిత అంటే పరాజయం తెలియనివాడు ద్రుపద పాంచాలరాజు అంటే ద్రౌపదీదేవి తండ్రి, ద్రౌపదేయ ద్రౌపది కుమారులు, సర్వశ అందరూ కూడా పృథ్వీపతే ఓ రాజా, సౌభద్ర అంటే సుభద్ర తనయుడైన అభిమన్యుడు, మహాబాహు గొప్ప భుజ పరాక్రమం కలవాడు, శంఖాలను ఊదిరి దద్ము ఊదిరి పృథక్ పృథక్ అంటే వేరువేరుగా అందరూ కూడా మళ్ళీ మళ్ళీ ఊదారు అని చెప్తున్నారు. సో కుంతిపుత్రుడైన యుధిష్ఠిరుడు అనంత విజయం అనే శంఖాన్ని ఊదగా నకులుడు సుఘోషమును సహదేవుడు మణిపుష్పకాన్ని అనే శంఖాన్ని ఊదారట. ఇకపోతే విలుకాడైన కాశీరాజు, యోధుడైన శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, జయంపర అన్నటువంటి సాత్యకి, ద్రుపదుడు, ద్రౌపది తనయులు, గొప్ప బాహువులు కలిగిన సుభద్రా తనయుడైన అర్జునుడు, ఈ అభిమన్యుడు, ఈ వీరులంతా వాళ్ళ శంఖాలను పూరించారు అని ఇక్కడ చెప్తున్నారు.
సఘోషోధార్తరాష్ట్రాణం హృదయాన్ని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. సో ఆ సఘోష ఆ శబ్దం అంతా విని ధార్తరాష్ట్రాన్ అంటే ధృతరాష్ట్ర కుమారుల హృదయాన్ని వ్యదారయత్, వాళ్ళ హృదయాలన్నీ వ్యధ చెందాయి, అంటే చాలా భయపడ్డాయి. నభశ్చ పృథివీం అంటే ఆ ఆకాశాన్ని భూమిని రెండింటినీ కూడా చైవ కూడా తుములోభ్యనునాదయన్ అంటే మిక్కిలి భయంకరంగా అవి ప్రతిధ్వనిస్తోంది, రిసౌండ్ వస్తోంది అనమాట. ఆకాశంలో భూమిలో కూడా ఈ శంఖాల యొక్క సౌండ్ అంత భయంకరంగా, ఈ వివిధ శంఖాల ధ్వని అంత భయంకరంగా ఉండి భూమి ఆకాశాలు రెండు కంపించిపోయేటట్లు ధృతరాష్ట్ర కుమారుల హృదయాలు బద్దలు చేశాయి అని చెప్తున్నారు. పాండవ పక్షం వారి హృదయాలు ఏమీ కూడా అలా లేవు. ఎందుకు అంటే వాళ్ళు ధృతరాష్ట్ర హృదయాలు బద్దలయ్యాయని ఈ శ్లోకంలో చెప్పారు, కానీ పాండవుల వైపు శ్రీకృష్ణుడు ఉన్నాడన్న విశ్వాసమే అందుకు కారణం. పాండవుల హృదయాలు వాళ్ళ యొక్క శంఖాలతో వ్యధ చెందాయన్నది మనకి ఇక్కడ వాళ్ళు చెప్పలేదు. ఎందుకంటే భగవంతుడు వాళ్ళ వైపు ఉన్నాడు. దేవదేవుడు అయిన భగవంతుడిని శరణు చూస్తే ఎలాంటి ఘోర విపత్తు కూడా మనకు వచ్చినా కూడా భయము చెందవలసిన అవసరము లేదు, భగవంతుడిని శరణు వేడితే అని చెప్తున్నారు. అధవ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. సో అంటే తర్వాత వ్యవస్థిత నుంచునున్నటువంటి వీళ్ళని చూసి ధృతరాష్ట్ర కుమారులు హనుమాన్ చిహ్నంతో ఉన్న ధ్వజాన్ని, అర్జునుడు ఉన్నాడు కదా కపిధ్వజం అంటే జెండా పైన హనుమాన్ కనిపించాడు వాళ్ళ రథంపై ఉన్న జెండా మీద. ప్రవృత్తే అంటే ప్రారంభింపబోయే, శస్త్ర సంపాతే బాణాలను విసరటానికి ఆరంభింపబోచు, ధనుస్సును ఉద్యమ్య చేపట్టి పాండురాజు కుమారుడైన అర్జునుడు ఋషికేశం శ్రీకృష్ణ భగవానుడితో సహా అప్పుడు అప్పుడు వాక్యాన్ని ఈ పలికెను మహీపతే ఓ రాజా. అంటే ఆ సమయంలో పాండుసుతుడైన అర్జునుడు కపిధ్వజంలో కూర్చోబడినటువంటి ఈ రథంలో నుంచుని ధనస్సును చేపట్టి బాణాన్ని విసరటానికి సిద్ధపడి ఈ అందరూ శంఖాలు ఇవన్నీ పూరించిన వెంటనే సిద్ధపడి రాజా వ్యూహంగా నిలిచి ఉన్న ధృతరాష్ట్ర తనయులను చూసి శ్రీకృష్ణ భగవానుడితో ఇలా అన్నాడనమాట, ఈ వాక్యాలను పలికాడు. సో ఇక్కడ ఆయన యొక్క యుద్ధం కొద్ది సమయంలో ప్రారంభం అవబోతోంది. యుద్ధరంగంలో శ్రీకృష్ణ భగవానుడు ప్రత్యేక ఉపదేశాలతో నిర్దేశితులైన పాండవులచే ఏర్పాటు చేయబడినటువంటి సైన్యము ధృతరాష్ట్ర తనయుల్ని దాదాపు పూర్తిగా నిరుత్సాహపరిచింది అని మనకు అర్థమవుతోంది. అయితే హనుమాన్ రూపంలో మరి అర్జునుడి ధ్వజం విజయానికి సూచన అని కూడా చెప్తోంది. కపిరాజు ఉన్నాడు, హనుమంతుడు ఉన్నాడు, అది విజయానికి సూచన. ఇంతకుముందు శ్రీకృష్ణుడున్నాడు, లక్ష్మీదేవి ఉండటం ఉంది, ఆయన ప్రక్కన మరి అగ్ని దేవుడు ఇచ్చినటువంటి రథం ఉన్నది, ఇప్పుడు జెండాపై హనుమంతుడున్నాడు, భాగ్యలక్ష్మి ఉంది ఆయన పట్ల. సో ఇలా రామరావణుల యుద్ధం నడుమ జరిగిన యుద్ధంలో కూడా హనుమంతుడు రాముడికి సహాయం చేస్తే శ్రీరాముడికి విజయం వచ్చింది. కాబట్టి హనుమంతుడు ఆ పక్షాన ఉన్నాడు ఆయన జెండా మీద, కాబట్టి అది కూడా విజయానికి ఒక సూచన అని చెప్తున్నారు. అప్పుడు రాముడు హనుమంతుడు ఇద్దరూ కూడా అర్జునుడికి సహాయం చేయటానికి అతని రథంలో ఉన్నారు. మరి శ్రీకృష్ణుడంటే రాముడే, ఆ తర్వాత హనుమంతుడు కూడా ఉన్నాడు. సో ఇద్దరూ ఉన్నారు అంటే అర్జునుడి రథంలో ఇంకా అర్జునుడికి తిరిగే ఉన్నది అని చెప్తున్నారు. సో శ్రీకృష్ణ భగవానుడు మరి స్వయంగా రాముడే, రాముడు ఎక్కడుంటే నిత్య సేవకుడైన హనుమంతుడు అక్కడే ఉంటాడు. అలాగే నిత్య సతి అయిన సీతాదేవి, లక్ష్మీదేవి కూడా అక్కడే ఉంటుంది.
కాబట్టి వాస్తవానికి అర్జునుడికి ఎట్టి శత్రువు నుండి కూడా భయం పొందటానికి ఆ కారణం అనేదే లేదు. ఎందుకు? భగవంతుడు, లక్ష్మీదేవి, హనుమాను అందరూ కూడా అక్కడే ఉన్నారు. అన్నిటికీ మించి హృషికేశుడైన శ్రీకృష్ణుడు అతనికి మార్గదర్శకం చేస్తున్నాడు. ఏది ఆయనే తీసుకువెళ్తున్నాడు రథాన్ని ముందుకి మార్గదర్శకుడుగా. అక్కడ స్థితుడై కూర్చుని రథంలో ఈ రకంగా యుద్ధాన్ని నిర్వహించటం అనే విషయాన్ని చక్కని సహాయం అర్జునుడికి ఉన్నది. కాబట్టి తన నిత్య భక్తుడి కోసం భగవంతుడు ఏర్పరిచినటువంటి అలాంటి శుభకరమైన పరిస్థితులు నిశ్చయంగా విజయానికి సూచనలు అని చెప్పి మనకు చెప్తున్నారు. సో ఇంతటితో మనం ఇక్కడ ఈరోజు ఆపుదాము. తర్వాత మళ్ళీ రేపు కంటిన్యూ చేసి ఈ చాప్టర్ని ఫినిష్ చేద్దాము. సో హరే కృష్ణ. ప్రశ్నలు ఏమైనా ఉంటే చూద్దాము, లేదంటే క్లాస్ ఎండ్ చేద్దాము. అందరూ కొత్త వాళ్ళు ఎవరైనా ఉంటే ఒక్కసారి హ్యాండ్ రేజ్ చేస్తారా? ఎవరైనా కొత్త వాళ్ళు కానీ, లేదంటే సెకండ్ బ్యాచ్ వాళ్ళు కానీ. అంటే ఈ సెకండ్ బ్యాచ్ వాళ్ళు అంటే 7th చాప్టర్ నుంచి జాయిన్ అయిన వాళ్ళు ఎవరైనా ఉన్నారా? లేదంటే లాస్ట్ చాప్టర్ నుంచి జాయిన్ అయిన వాళ్ళు ఎవరైనా ఉన్నారా? ఉంటే హ్యాండ్ రేస్ చేయండి. క్రొత్త వాళ్ళు ఎవరైనా ఉంటే దయచేసి ఒక్కసారి హ్యాండ్ రేస్ చేయండి. రాజశేఖర్ ప్రభు, హరే కృష్ణ. మీరు మరి క్విజ్ తీసుకున్నారా ప్రభుజీ? మీరు ఫినిష్ చేశారేమో అనుకుంటున్నాను. 18 చాప్టర్స్ ఫినిష్ చేశారు మాతాజీ. నాకు రాజశేఖర్ ప్రభుజీ ఒకళ్ళు, ఇంకొకళ్ళు ఎవరో ఒకళ్ళు పంపించారు మాతాజీ. ఇద్దరు? ఓకే, ఇద్దరే వచ్చినాయి మెయిల్స్. అయితే మనము గ్రూప్లో ఒకసారి మళ్ళీ మెసేజ్ పెడదాం మాతాజీ. ఐ థింక్ రాజశేఖర్ ప్రభుజీ, హరే కృష్ణ, మీరు ఉన్నారా? ఉంటే ఒక్కసారి మీ గ్రూప్లో కనుక్కోండి ప్రభుజీ. మీ లాస్ట్ మంజునాథ్ ప్రభుజీ, మీరు కూడా మీ గ్రూప్లో కూడా కొంతమంది ఉండుంటారు అనుకుంటున్నాను. 18 చాప్టర్స్ క్లాసెస్ కంప్లీట్ చేసిన వాళ్ళు. దయచేసి మీరు ఒక్కసారి మీ భక్తి వృక్ష క్లాస్లో మా అందరినీ కూడా కంప్లీట్ చేసిన వాళ్ళని క్విజ్ కంప్లీట్ చేసి 3rd లెవెల్లో జాయిన్ అయ్యమని చెప్పగలుగుతారా? హరే కృష్ణ.